ডাকর কথা আছে নানি, বড় লোকর ধন খায় ফিফড়ায়। আর আমি 10 টেকা দিয়া কত আয়ন্নতি কররাম, দেখো চাই, আইজ অত টেকার মালিক আমি। আমার আর আগে কেউ বড় লোক অইতে পারবো নি? অত ফসল রইছি, রোয়ার মতন। উঠো রে বাবা অকল, ফাতাতাইয়া উঠো। বিছরাখান বেশি ছোট অইগেছে, আর একটু বড় অইতে। নো, পানি খাও, পানি খাও, বা মুখেদি খাও, খাইয়া বড় অও সকাল সকাল। 50-60 টেকা করি প্রতি পিস বেচমু। অউ আড়ুয়া গুতারে কইলাম, বিছরাখান দিলে আমারে, দিল না। আনালে আইজ আমার পুরা ফসলটা মোটা অইয়া ধরলো অনে। হে প্রতিবার বিছি রয় আর আমি উঠাই উঠাই ফালাই। একটু বাদে আইবো মনে অয় কান্দিয়া আমার গেছে, আইয়া কইবো মাটি উঠি পরীক্ষা করিয়া দিতাম। দিমু, আর কিতা করমু? আমার বিছরা দেখিয়া সরকারেও দেয় না কিছু, আনালে ওতার সার উর দিলে তো আরো কিছু রইলাম অনে। মানষরে দিয়া সবতা দেয়, আমারে তো দেয় না। বুঝলাম না, কবি এগু বড় ছোট ছোট লাগে। ওগুরে মনে অয় ইঞ্জেকশন দিয়া ফুলাই ফালাই দিতাম, অথবা বসির ট্যাবলেট মারলে মনে অয় কবি এগুন একটু বড় অইতে পারে। আর কিতা করতাম, যাউক, দেখি এমনেও বড় অইবো মনে অয়। পানি উনি দিলে এমনি একটা ছিটাইয়া তো কাম অইযাইবো। বুঝলাম না, হিগু দেখি আইজ বিছরাতউ আয় না, মাথা তো খাউজার বেশি, যাইতাম গি মনে অয় বাড়িত। না, অনো গিয়া টমেটো একটা দেখি খাওয়া যায়। দূরো, বিছরাত যাইতে তো আর ভাল লাগে না। ই বেটার ধরে যততা, আমার দেখি মাটি সাদা অইয়া বই রইছে। অত গোবর উপর দিলাম, না আগে দিতাম বিছরাত জানে কর। দেখো তাইন চাইয়া মাটিগুনতা যে জোর জোরে, একটা ফল ধরে না। কতটা দিন থাকি বিছরাত সময় দিলাম, ই সময়টা যদি অন্য কুনাখানো দিতাম, তে কত টেকার মালিক অইলাম অনে। আচ্ছা, এক কাম করি, অউ বেটারে গিয়া জিকাই, বেটায় বিছরাত কিতা দেয়? লগে করি বেটারে আনি আমার বিছরাখান দেখাইলিমু। বেটায় মাটি দেখিয়া বুঝতে পারবো, ই বিছরাত কুনু সমস্যা নি। বইয়া লাভ নাই, যত শীঘ্রই যাইমু অত লাভ আমার। বেটায় কইছিল আমার বিছরাখান নিতো, এখন বালা বুদ্ধি দিবো কিনা খারাপ বুদ্ধি দিবো, আল্লায় জানইন। ভুল করছি, বেটারে বিছরাখান দিলাইতাম আছলাম। কুন মুখে যাইতাম বেটার কান্দাত? এর বাদেও যাই, বেটায় বালা বুদ্ধি দিলাইতে পারে। অউ তো দেখিয়ার বেটা, বেটারে মাতাইলাই। ও বা ভাইসাব, ও ভাইসাব। কিতা অইছে বা? অউ যে তুমার বিছরাত অত তরকারি ধরে বা, আমার বিছরাখানো কততা দেই, আমার বিছরাখানো কুনু সমস্যা নি? একবারটা আমার লগে আও রে বা, তুমি জিনিসটা বালা করি বুঝবায় রে বা, তুমি বুঝরা মানুষ আছো। তুমার বিছরাত কি জাত ওষুধ দেও? আমার বিছরাত লবণ আর চিনি আর সার ফুরাইয়া দেই, ওতার লাগি ফাতফাতাইয়া ধরে। তুমার বিছরাত কিতা সমস্যা অইছে? একবারটা আমার লগে আও রে বা, আমি তো ইতা ওষুধ কুনুদিন দিছি না। আচ্ছা, আটো চাই, যাই দেখি গিয়া। নিজর গাছর জিনিস খাইতেও আলাদা মজা। আগে কইছি আমারে বিছরাখান দে, দিছত না, এখন হাউস মিটের নি তোর? এখন বিছরা থইয়া দৌড়াইয়া নালে দৌড়াইবে। কই, কুনানো বে বিছরা তোর? কুনখান, কিতা অইছে সমস্যা? অউ তো অউ বিছরা বা আমার। অখান নি? আচ্ছা, ইখানর ব্যবস্থা আমি করিয়া দিরাম। ইতা তো মাটি তো যে সুন্দর মাটি, তোর মাটিরে মরা মনো অয়। ই কিতা কও? মাটি আবার মরা কিতা কও? আচ্ছা, আমি তোর মাটি হুঙ্গিয়া দেখি, চেক করিয়া দেখি ঠিক আছে নি। কিন্তু মাটি জোর জোরা দেখা যায়, ইগুন তো অইতো নায় রে। এমনে খালি ইনো কষ্ট করলে দিন দিন। হুঙ্গিয়া দেখি চাই। খালি ডিজেল আর অকটেনর গন্ধ। এক কাম কর, তোর ই বিছরাত রে হুনা, ইতা ফসল উসল কিচ্ছু উঠতো নায়, বুঝছত নি? আমার লাখান তোর কুনু সময় অইতো নায়, তুই অন্য কিছু রো। কিতা রইতাম রে ভাই, একটা বুদ্ধি দেও। তে আচ্ছা দিরাম, হুন। Octane, petrol, diesel, অগু রইলিবে তুই, ফট করিয়া তোর মাটিয়ে খর অইযিবো। আর তুই রাতারাতি বড় লোক অইযিবে। ই কিতা কও মিয়া, পাগলামি করার আর জাগা পাইরায় না। Octane, diesel, petrol, ইতার বিচি দিয়া অয় নি? বালা বুদ্ধি দিরাম, তোর কামে লাগাইরে না। অগু বালা বুদ্ধি নি, হরিয়া যাও ইন থাকিয়া। গণক অইগেছো নি মিয়া তুমি? বিছরা ইখান নিতায় মিয়া, অলা কইয়াও নেও গিয়া। ই খারাপ বুদ্ধি দিয়া নিতায় কিতা লাগি? যাউক, আর কুনুদিনও বিছরা ইখানো আইতাম নায়। নিও গিয়া বিছরা ইখান। নিয়া খুশি অইযিও, আমি যাইয়ার গি। যাইও না তুমি, বিছরা অখানো হুতি রও আইয়া দিনে রাইতে। আমি কিতা রইছি অখান আইয়া তুমারে কওয়া লাগে। তুমার মাটি আমি চেক করিয়া দিতাম, আমি বিজ্ঞানিক অইগেছি। এখন বালা বুদ্ধি দিলাম, ইখান হুনরায় না, আমারে আরো পাগল কইরায়। যাও, তুমি গিয়া শান্তি অইযাও।